물걸레실까지 자동으로 해주는 로봇 청소기 15만원도 안되는 가격이면 믿기시겠어요? 킨도우 로봇 청소기는 허브과 물걸레 청소를 동시에 해주는 가성비 끝판왕 로봇 청소기입니다. 최대 4500파스칼 강력한 흡입력으로 머리카락부터 미세먼지까지 깔끔하게 처리하고 자동 물 분사 기능으로 바다 얼룩도 싹 치워줍니다. 4가지 청소 모드와 음성 안내 기능까지 지원되고 청소가 끝나면 자동으로 충전 스테이션에 복귀합니다. 원룸이나 자취방 1인 가구에 딱 맞는 실속형 로봇 청소기입니다. 아래 제품 링크 클릭해서 상세한 내용 확인해주세요.